ไจโย ไจโจ้แก้วเภรี สุภาฤกษ์เกษมศรีผ่องแผ้ว ปัจจามิตรจุ่งลานี้ ปังป้ายไปเน่อ พญาจุ่งกาดแก้วเลิศแล้ว เจียงคาน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ลูกพระลูกเณรจุ๊ต๋นจุ๊องค์ ถวายความเคารพแสดงความนับถือครูบาอาจ๋ารย์เจ้าตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากับผม ขอถวายความเคารพแสดงความนับถือมา ณ โอกาสนี้ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋าน อู้จ๋าภาษาธรรมกำเมือง ประจ๋ำวันปุ๊ดตี้ 13 เดือนตุลาคม พุทธศักราช 2564 ขณะนี้เวลา 2 ทุ่มกับ 16 นาที 20 นาฬิกา 16 นาที 8 โมงกับ 16 นาที จะว่าอย่างใดก็ได้หมด 2 ทุ่ม 16 นาที 8 โมง 16 นาที 20 นาฬิกา 16 นาที ก็แล้วแต่ ถ้าเป๋นตางก๋านหน้อยก็ 20 นาฬิกา 16 นาที ถ้าเป๋นบ้านเฮาก็ 8 โมง 16 อันตี้ก็ว่า 2 ทุ่ม อันนี้ก็ได้ มาปะกั๋นในรายก๋านอู้จ๋าภาษาธรรมกำเมือง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำทุกท่านเข้าสู่รายก๋านในวันปุ๊ด ซึ่งวันปุ๊ดตี้ 2 แล้วก็ตี้ 3 ของสัปดาห์ เดือนนึ่งก็มีอยู่ 4 อาทิตย์ หรือว่า 4 สัปดาห์ สัปดาห์ต้นเดือนนั้นก็อาตมาก็จะจัดรายก๋านกับท่านสมชาติ อุทยานธรรมพระสุนทรมุนี ทุกวันปุ๊ดสัปดาห์ตี้ 1 ส่วนวันปุ๊ดสัปดาห์ตี้ 2 ตี้ 3 ของเดือนก็จะเป๋นพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี เจ้าคณะอำเภอจอมตอง รักษาก๋านเจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง เป๋นประจ๋ำทุกวันปุ๊ด สัปดาห์ตี้ 3 แล้วก็สัปดาห์ตี้ 4 สัปดาห์ตี้ 2 ก่ะเนาะ 2 3 อาตมานี่ได้ 1 กับ 4 2 อาทิตย์ต่อกั๋นก็เป๋นท่านเจ้าคุณสุวรรณเมธี อาตมาก็จะมาปะญาติโยมก็ปู๊นอะ วันปุ๊ดสุดท้ายของเดือน ถ้าผ่อเดือนตุลานี่ก็ปะวันตี้ 27 ตุลาปู๊น เถิงจะได้มาปะญาติโยม ก่อนอื่นก็ต้องขออภัยเมื่อสัปดาห์ตี้ผ่านมา หรือว่าวันปุ๊ดตี้ผ่านมา ปุ๊ดตี้ 6 นั่นนะ เป๋นวันพระ เป๋นวันศีลตวย แล้วก็อาตมาไปติดธุระเนาะ งานขาวดำ ก็ก๋านฝากรายก๋านไว้กับท่านสมชาติ อุทยานธรรมพระสุนทรมุนี ท่านสมชาติเปิ้นก็จัดรายก๋านเหมือนกั๋น แต่ว่าตางด้านเทคนิคนี่ก็ผิดพลาดขัดข้องหน้อย ก๋านเชื่อมต่อ ก๋านเชื่อมโยงนั้นก็เข้าใจ๋กั๋นคนละอย่าง ก็เลยบ่ได้หื้อญาติโยมได้ฟังต่อเนื่องจ๋นจบในวันปุ๊ดสักกำ ก็ว่าจะถวายเวลาหื้อเปิ้นตั้งแต่ 2 ทุ่มเถิง 4 ทุ่มไปเลยเนี่ย เป๋นว่าบ่ได้ต๋ามเวลาสักกำ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยมก็หาวิธีกั๋นแถมใหม่ ต๋อนนี้ก็ 2 ทุ่ม 20 นาที ค้างเวลาแถม 10 นาที กำเดียวอาตมาภาพก็จะเชื่อมสัญญาณไปตี้วัดพระธาตุศรีจอมตอง ก๋านฮับฟังในค่ำคืนนี้ก็มีอยู่ 22 สถานี 22 คลื่น ตี้ญาติโยมได้ติดต๋ามฟังกั๋นนี้ ตึงใหม่ตึงเก่าเนาะ ตี้มาใหม่นี้สามสถานีก็ได้แก่ 106.50 สถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง มจร ลำปาง วัดบุญญาวาสวิหาร อันนี้ก็คนก็ฟังกั๋นนักขึ้น คนติดต๋ามฟังกั๋นนัก โดยเฉพาะภาคค่ำ ญาติโยมได้ฟังกั๋น ภาคเจ๊านี่บ่ล้ำได้ยินกั๋นเนาะ สะเตื้อก็เจ้าหน้าตี้เปิ้นบ่ได้เปิดพ่อง บางทีก็บ่มีคนเฝ้า เมื่อเจ๊านี่ โอ้ เป๋นอุปสรรคเหมือนกั๋น ก็แหม 2-3 วัน ถ้าว่าเปิ้นปรับปรุงแก้ไขก็คงจะได้ยินฟังกั๋นดีขึ้น อาจจะเริ่มต้นสักตี 3 ไปเลยพร้อมกั๋น ในเครือข่ายคลื่นสีขาวทั้งหมดตี้ 106.50 ก็ตั้งแต่ตี 3 ก็จะได้ยินได้ฟังกั๋น ก็รอเนาะ รอก๋านเปลี่ยนแปลง รอก๋านปรับปรุงหื้อดีขึ้น ก็ทำหื้อดีขึ้นน่ะนะ ญาติโยมก็จะได้ยินได้ฟังอะหยังตี้หลากหลาย ได้ฟังครูบาอาจ๋ารย์ตี้จัดรายก๋านช่วงเจ๊าตวย อู้ จะได้ลุกเจ๊าเหมือนคนเจียงใหม่ เหมือนคนละปูน เหมือนคนเมืองฝางแล้วกั๋นนี่ คนลำปาง ใหม่ๆ ก็อย่างเงี้ยโยม ตี 3 ใผจะลุกมาฟัง เอาไปเอามา ถ้าเฮาบ่ได้จัดรายก๋านตี 3 นี่ โอ้ โยมเขาเปิ้นตึงโทรมาหรอ โอ้ รายก๋านเมื่อเจ๊าอย่างดักปิ้งฮะเนี่ย เพราะว่าเมื่อเจ๊านี่คนตี้คนเฒ่าเปิ้นนอนบ่หลับ บ่จ้างไปตี้ไหนก็เปิดวิทยุฟังอะเนี่ยเนาะ ก็ต้อนรับทุกท่านเด้อ รับสัญญาณกั๋นมาได้เดือนป๋ายแล้วเนาะ ตี้ 106.50 วิทยาลัยสงฆ์นครลำปาง เปิ้นเริ่มรับสัญญาณตั้งแต่เดือนกันยา 1 กันยา เดี๋ยวนี้ก็ล่วงเลยมาจะได้เดือนเกิ่งแล้วเนาะ ก็ยังบ่ฮู้จักกั๋นเสี้ยงนี่ เฮ้อ บางท่านก็โทรมายังบ่ถนัดเตื้อ ยังบ่สะดวกเตื้อ จะโทรมาเน้อก็บ่ฮู้จะอู้หยังเองกะเนาะ ก็คะแนนโทรมาบอกว่าฟังจากจุดไหนตังใด แต่อีกก็แล้วใจ๋เนาะ อันตี้วิธีก๋านโทร เฮาโทรมาหากั๋นใหม่ สะเตื้อก็ เฮาก็เร่งวิทยุดัง โยมต้องเข้าใจ๋ว่าตี้อาตมาเขาจัดรายก๋านนี่ เป๋นก๋านจัดผ่านระบบออนไลน์ คือจัดผ่านอินเทอร์เน็ต อาตมานั่งอยู่เจียงใหม่เพะ นั่งอยู่ดอยหล่อ อยู่ปากตางเจริญ ส่งไปต๋ามเสียงต๋ามสาย กว่าจะไปโผล่ตี้สถานีก็ใจ๊เวลาเดินทางประมาณเกือบนาที แต่ถ้าเฮาใจ๊รถเหรอ ปู้นนะก้า 3-4 ชั่วโมงปู้นก้า ถ้าไปเมืองน่านก็ปู้นนะ 5 ชั่วโมง ไปเมืองแป้เมืองน่าน ไปเจียงฮายเนี่ย แต่เฮาใจ๊เสียงไปนี่ประมาณนาที มันจะหน่วงกั๋น ฉะนั้นบ่ว่ารายก๋านไหน รายก๋านอาตมาก็ดี รายก๋านครูบาอาจ๋ารย์ต๋นอื่นก็ดี เวลาโทรเข้าสถานี ก็พยายามจ๋ำเบอร์ตี้เปิ้นบอก อย่างอาตมาก็แหมเบอร์ ก็เดี๋ยวท่านเจ้าคุณเปิ้นก็แหมเบอร์ เบอร์โทรศัพท์คนละเบอร์คนละต๋น บ่ใจ้ว่าจ๋ำเบอร์อาตมา ต๋อนท่านเจ้าคุณเปิ้นจัดรายก๋าน ก็โทรมาหาอาตมาติ๊กๆ เอกมาคนละต๋นเนาะ ฉะนั้นก็คือได้พิจารณาในตั๋วนี้ แถมอันนึ่งก็เวลาโทรก็หื้อปิดวิทยุเหียก่อน แล้วก็สื่อสารตางโทรศัพท์ กำมาอันก็สูนอะสูนอันกั๋นเนาะ ต้อนรับญาติโยมตี้อยู่เจียงแสนตวยเนาะ 106.25 สื่อสารสาธารณชนคนเจียงแสน 106.25 ทีมงานของคุณดารุณี แล้วก็ตี้การะเกดเรดิโอ การะเกดเรดิโอ 89.75 ตวย อำเภอเมืองแป้ จังหวัดแป้ อื่นๆ นั้นก็เหมือนเดิมเนาะ บ่ว่าจะเป๋นตี้ดอยหมอกเมืองพาน พะเยาเมืองปาน บ้านแป้นเมืองน่าน เมืองฝาง คณะสงฆ์ แล้วก็โมเดิร์น แม่ขจารย์โมเดิร์นเนาะ แม่วางเรดิโอ สันโกง บ้านต้า เมืองลี้ ฝายหิน มนต์เสียงธรรม ตลอดจ๋นเถิงตี้ กฟผ. แม่เมาะลำปางตวยนะ ต้อนฮับทุกท่านตวยเนาะ โอ้ เกือบลืมเมืองน่าน ภูเพียงเมืองน่าน 104.5 เหมือนกั๋น วิทยุคนเมืองน่าน แถม 5 นาที ใผจะโทรมาก็ขอหื้อเป๋นสถานีใหม่ตึงสามคลื่นนี้เมื่อลูนนี้เนาะ อันตี้ฟังเก่าๆ นี่ เฮาก็เบามือก่อนเน่อ เพราะว่าเวลาเหลือน้อย 5 นาทีบ่ดาย อาตมาใค่ฟังญาติโยมตี้ฟังบุญญาวาส ตี้ญาติโยมอยู่การะเกดเรดิโอเมืองแป้ แล้วก็ตี้เจียงแสนเน่อ 5 นาทีสุดท้ายก่อนตี้จะตัดสัญญาณไปตี้พระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ญาติโยมฟังสถานีชัดกาบ่ชัดกาก็ขอความกรุณาโทรมาตี้หมายเลขนี้ เฉพาะเวลาตี้อาตมาอู้อยู่นี้เน่อ ถ้าเลย 2 ทุ่มเกิ่งป๋ายไปแล้วก็โทรอย่างใดก็ตึงบ่ติด เพราะอาตมาจะปิดโทรศัพท์แล้วก็จ๋ำวัด บ่จ๋ำวัดก็ต้องเฝ้าฟังอยู่เนี่ยกะ กั๋วมันหลุดอะ ถ้าหลุด สัญญาณหลุดก็ญาติโยมก็ฟังม่วนหามาไอ้กะ เพราะท่านเจ้าคุณจบมาใดก็จะไปได้หลับพร้อมกั๋นไปอย่างอั้นนะกะ หลับๆ ตื่นๆ ไปอย่างอั้นก็บ่ฮู้เนาะ เออ ผ่อก่อน เออ ลุงหนานเปิ้นเฝ้าหื้อก็บ่ฮู้เนาะ เอ้า 0998366322 ลุงหนานเปิ้นก็อยู่บ้านปู้นนะ เปิ้นก็จะใจ๊ระบบรีโมท เปิ้นก็จะรีโมทมา รีโมทเข้ามาตี้กุฏิอาตมานี้ คอมพิวเตอร์ตั๋วนี้ เอา ญาติโยมจะโทรเข้ามาก็ขอเจริญปอน 0998366322 ต๋อนนี้ก็หันตี้วัดพระธาตุศรีจอมตอง เปิ้นก็มีกิจกรรมวันโกนนะ ก็เดี๋ยวผ่อบ่แน่อาจจะได้ฟังก๋านเทศน์กิจกรรมวันโกนก็ได้ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากตังใด อันนี้แม่โทรจากบ้านน้ำดิบน้อยเน่อ โอ้ น้ำดิบน้อย สถานีห้วยตองสัก ฟังบ่ได้ ฟังบ่ได้เลยอะ มันดังโซ่โซ่โซ่ เออ ไหลไปตี้อื่นแม่ เออ แล้วเดี๋ยวนี้แม่ไหลมา ขนาด มันเปลี่ยนกั๋น โอ้ นะ แล้วมันก็ยังดังโซ่โซ่อยู่นะ ดังโซ่โซ่น้อยๆ เนี่ย ต่อสายขึ้นแถม ต่อสาย เอาสายไฟมามัดต่อขึ้นแถมเน่อ เจ้า เจ้า สาธุ โอ้ เอ้า เจริญปอน เจ้า กราบไหว้สาครูบาสังฆะ บ่ละอยู่ท่าดาฟัง ก้อนบุญมีแต๊เปิ้นคงจัดสรร คงได้ไปฮ่วมกิ๋นฮ่วมตานตวยพระอาจ๋ารย์เนาะเจ้า แม่สายพิณนี่ฟังคลื่นหยัง เจ้า ฟังสถานีไหน ถ้ามีก๋านมีงานหยัง อันต้านพระครูนิมนต์ต้านตุ๊ลุงเสียมจึงเน่อ เออ แม่ไปไหว้ โอกาสดีๆ ก่อน รอเปิ้นคลี่คลายก่อนเนาะ เจ้า ถ้าพระสงฆ์องค์เจ้าไป แม่ก็บ่ได้ไปไหน รอเปิ้นคลี่คลาย เจ้า อะหยังต่างๆ เจ้าเนาะ ฟังคลื่นไหน 106.0 เจ้า อ๋อ อนุโมทนา เจ้า แม่ใค่ฟังสามสถานีล่าสุดนี่แน่ ใค่ฟังอันตี้ล่าสุดนี่มันได้ เจริญปอน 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 ติดแล้วเด้อ 0998366322 ติดแล้วเน่อ ดักแซ็บ วัดพระธาตุเปิ้นยังบ่เตศน์เตื้อ เปิ้นก่ำลังจุดเตียนจุดหยัง เจริญปอน ไหว้สาเจ้า โทรจากตังใด จากแม่คำม้า บ้านแม่ฮาว อำเภอห้างฉัตร โอ้ จังหวัดลำปาง อี้กา เจ้า อันนี้ฟังบุญญาวาสเนาะ เจ้า ฟัง 106.5 กะ เจ้า บุญญาวาส ฟังบุญญาวาสเจ้า ได้ยินถี่ก่อ ได้ยินถี่ ชัดเจนดี ชัดเจนดี ยินดีเน่อ เจ้า อนุโมทนา มาผ่อแล้ว ผ่อรูปก๋านคืนนี้น่าจะเป๋นเทศน์แบบภาษากลาง ภาคกลาง เอ้า จากตี้ไหน จากลำ ฟัง บ้านหนองล่อง หนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง อำเภอเมือง เจ้า อ๋อ ฟังสถานีบุญญาวาสนี่เนาะ บุญญาวาสเจ้า เออ อี้กา ต้องโทรมาบอกหื้อกั๋นพ่องกา เจ้า ฮะ ชัดเจนจัดดีเจ้า โอ้ ดีแล้ว ชัดเจนดี เจ้า โจคดี โจคดี เจ้า เอา คนน้อย คนน้อย ก็เดี๋ยวรอสัญญาณตี้วัดพระธาตุศรีจอมตองก่อน เอาจ๋นกว่าสัญญาณตี้วัดพระธาตุศรีจอมตองเปิ้นพร้อมนะ เจริญปอน อาตมาก็เร่งผ่อนี่ มันได้ยินหยังโซ่ๆ บ่ได้ คนน้อย คนน้อย เออ อยู่ตี้ไหน เจ้า แม่หรี่วิทยุหน่อยเนาะ แม่ ปิดวิทยุเหีย บ้านไหล่ ศรีวาทอง เออ หรี่วิทยุลง หรี่ลง บ้านไหล่ ศรีวาทอง อำเภอเมือง จังหวัดลำปาง เจ้า ฟังตางโทรศัพท์นี่เนาะ เจ้า บ้านหยังก่อ บ้านไหล่ ศิลาทองเจ้า อ้าว โมทนา เอ้า ขอบคุณท่านเจ้าคุณเปิ้นมาแล้ว ท่านเจ้าคุณมาแล้ว สวัสดีเน่อ เจ้า ท่านเจ้าคุณเปิ้นมาแล้ว ลาศรัทธาไปก่อน โจคดีมีชัย ลาเต้าอี้ก่อน อายุ